హలో ఫ్రెండ్స్, వెల్కమ్ టు మంటెక్ సౌండ్స్. ఈరోజు మనం ఈ వీడియోలో ఒకే ఒక సింగిల్ క్లిక్తో ఎంతైనా సరే నాయిస్ని రిమూవ్ చేసేసి, అంటే మీ వాయిస్తో పాటు రికార్డ్ అయినటువంటి నాయిస్ ఎంతైనా సరే దాన్ని రిమూవ్ చేసే సింగిల్ క్లిక్తో రిమూవ్ చేసే ఒక ప్లగిన్ ఉంది. ఫ్రీ ప్లగిన్ మనకు అడాసిటీలో వస్తుంది. మనం అడాసిటీలో నాయిస్ క్యాన్సిలేషన్ చేస్తామో అది కాదు, అది కాకుండా వేరే ఒక ప్లగిన్ ఉంది, అది కూడా ఫ్రీనే. అది ఇప్పుడు నేను మీకు టెస్ట్ చేసి చూపిస్తాను. మీరు చూసిన తర్వాత మీరు డిసైడ్ చేసుకోండి మీకు కావాలనో వద్దో. ఓకే, సో ఫస్ట్ నేను ఇప్పుడు ఏం చేస్తున్నాను అంటే ఒక ఆడియో క్లిప్ని శాంపుల్కి రికార్డ్ చేస్తున్నాను విత్ నాయిస్. దాని తర్వాత అప్లై చేసి సింగిల్ క్లిక్తో అప్లై చేసి దాని తర్వాత రెండింటికి మనం డిఫరెన్స్ చూస్తాం. తర్వాత మీరు కావాలో లేదో డిసైడ్ చేసుకోండి. ఇది ఫ్రీ, ఫస్ట్ ఆఫ్ ఆల్ ఇది ఫ్రీ. ఓకే, ఇప్పుడు నేను ఏం చేస్తున్నా అంటే ఒక శాంపుల్ రికార్డ్ చేస్తున్నాను. ఈ రికార్డ్ బటన్ క్లిక్ చేసేసి ఫస్ట్ నేను నాయిస్తో రికార్డ్ చేస్తాను. సో ఫుల్ నాయిస్ రికార్డ్ అవుతుంది నా వాయిస్తో పాటు. ఫుల్ నాయిస్ ఉంది, ఫుల్ అంటే ఫుల్ నాయిస్ ఉంది. ఓకే, సో ఫ్రెండ్స్, ఇప్పుడు మీరు విన్నటువంటి ఇప్పుడు నేను రికార్డ్ చేసినటువంటి దీంట్లో మీరు చూస్తే ఇక్కడ అసలు ఇక్కడ చూడండి. ఫస్ట్ నేను జస్ట్ సింపుల్గా ప్లే చేస్తాను. పైన గ్రీన్ కలర్ లైన్ చూడండి, -36 -33 వరకు వెళ్తుందంటే మనకు అర్థమైపోతుంది ఎంత పెద్ద నాయిస్ ఇందులో ఉందో. అసలు యాక్చువల్గా చెప్పాలంటే ఈ ఆడియో దేనికి పనికిరాదు, వినటానికి పనికిరాదు. సో దీనికి ఏం చేస్తున్నా అంటే దీని మీద నేను ఇప్పుడు ఆ ప్లగిన్ అప్లై చేయబోతున్నాను. సో ఫస్ట్ నేను దీనికి ఒక డూప్లికేట్ తీసుకుంటాను. డూప్లికేట్ తీసుకుంటే ఏమవుతుందంటే తర్వాత మనం విని చూడొచ్చు ఎంత నాయిస్ క్యాన్సిల్ అయిపోయిందని చెప్పేసి. సో ఫస్ట్ దీన్ని మ్యూట్ చేసుకుంటున్నాను. ఏదైనా సరే ఫస్ట్ ఏదైనా సరే మనం ఎఫెక్ట్ అప్లై చేయాలంటే ఫస్ట్ సెలెక్ట్ చేయాలి ట్రాక్ని. ఇక్కడే కాదు, మన అడాసిటీలో ఏదైనా సరే ఏదైనా ఎఫెక్ట్ అప్లై చేయాలంటే ఫస్ట్ సెలెక్ట్ చేసుకోవాలి. పైన ఎఫెక్ట్లో వెళ్ళేసి మన ఎఫెక్ట్స్ ఉన్నాయి కదా, ఎఫెక్ట్స్లో వెళ్ళేసి దాంట్లో మన కిందికి ఇక్కడికి వస్తే ఇక్కడ ఓపెన్ వీనో ఏఐ ఎఫెక్ట్స్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుంది. ఇది అందరు పెట్టుకోవచ్చు, ఓపెన్ వీనో ఏఐ ఎఫెక్ట్స్. ఇందులో 2 ఆప్షన్స్ వస్తాయి. అందులో రెండో ఆప్షన్ ఓకే, సెకండ్ ఆప్షన్ వచ్చేసి ఓపెన్ వీనో నాయిస్ సప్రెషన్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుంది. చాలా మంచి ఆప్షన్ ఇది, ఏఐ ప్లగిన్. సో దీన్ని నేను సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకున్న తర్వాత మనకి పారామీటర్ వస్తుంది, ఇట్లా చిన్న పారామీటర్. అంటే ఏం లేదు, అందరికి మనం ఏం చేయాల్సిన అవసరం లేదు. సింపుల్గా ఇక్కడ డీప్ ఫిల్టర్ నెట్ అని చెప్పేసి 3 అంటే డీప్ ఫిల్టర్ నెట్ 3 అలా, లేకపోతే డీప్ ఫిల్టర్ నెట్ 2 ఏదైనా ఉండండి, ఏదైనా పర్వాలేదు. మనం సింపుల్గా ఏం చేయడం అంటే అప్లై చేయడమే. నేను ఇప్పుడు అప్లై చేస్తున్నాను. అప్లై చేసిన తర్వాత ప్రాసెస్ అవుతుంది. ఇక్కడ మీరు నాయిస్కి సంబంధించిన లైన్ చూడండి ఎలా తయారవుతుందో. అయిపోయింది. పైన దానికి కిందానికి మీరు డిఫరెన్స్ చూడండి, మీకు అర్థమైపోతుంది. కరెక్టా? చూడండి ఒకసారి, జస్ట్ కంపేర్ దిస్ టూ. మనకు కంపేర్ చేస్తేనే అర్థమైపోతుంది దీని కథ ఏమనండి. ఒకసారి మనం విని చూద్దాం రెండు కూడా. ఫస్ట్ ఇది పైన విని చూద్దాం. సో ఫుల్ నాయిస్ రికార్డ్ అవుతుంది నా వాయిస్తో పాటు. ఫుల్ నాయిస్ ఉంది, ఫుల్ అంటే ఫుల్ నాయిస్ ఉంది. మధ్యలో టింగ్ అని కూడా వచ్చింది, బట్ స్టిల్ విని చూద్దాం దాని కథ ఏమవుతుందో. సో ఇప్పుడు కిందిది విని చూద్దాం మనం. ఆఫ్టర్ అప్లికేషన్ ఆఫ్ దిస్ ప్లగిన్. సో ఫుల్ నాయిస్ రికార్డ్ అవుతుంది నా వాయిస్తో పాటు. ఫుల్ నాయిస్ ఉంది, ఫుల్ అంటే ఫుల్ నాయిస్ ఉంది. మీ వాయిస్కి ఏమి అస్సలు ఇబ్బంది లేకుండా ఆ మధ్యలో టింగ్ అనే సౌండ్ కూడా రికార్డ్ కాకుండా మొత్తం నాయిస్ని తీసి పారేస్తుంది. సూపర్ ప్లగిన్. మామూలుగా వాయిస్ ఓవర్ చేసేవాళ్ళు కావచ్చు, ఈ కంటెంట్ క్రియేషన్ చేసేవాళ్ళు కావచ్చు, అంటే సీరియస్గా చేసేవాళ్ళు ఎవరైనా సరే ఇలాంటి ప్లగిన్లు 100,000 పెట్టి కొనుక్కుంటారు కదా. సో మనకి ఇది ₹1 కూడా అవసరం లేకుండా ఫ్రీగా మనకి అడాసిటీలో అసలు ఊహించలేదు ఇలాంటి అప్లికేషన్లో ఇలాంటి నాయిస్ సెపరేషన్, ఇంత మంచి నాయిస్ సెపరేషన్ వస్తుందండి. అసలు వాయిస్లో ఏ మాత్రం డిఫరెన్స్ లేకుండా నీట్గా అట్లే ఉంది. చూడండి ఒకసారి వినండి. సో ఫుల్ నాయిస్ రికార్డ్ అవుతుంది నా వాయిస్తో పాటు. ఫుల్ నాయిస్ ఉంది, ఫుల్ అంటే ఫుల్ నాయిస్ ఉంది. అసలు ఆ లైన్ కంపేర్ చేస్తే మనకు అర్థమైపోతుంది ఎంత డిఫరెన్స్ వస్తుందో. ఇక్కడ మనం ప్లే చేస్తే 36 33 మైనస్లో వెళ్తుంది. ఇక్కడ మనం ప్లే చేస్తే కింది ప్లే చేస్తే పైనది తీసేస్తాం మనం. పైనది డిజేబుల్ అయింది. అది. సో అది డిఫరెన్స్. సో ఇప్పుడు మీరు ఆ ప్లగిన్ ఇన్స్టాల్ చేసుకుంటారా లేదంటే మీ ఇష్టం. మీకు ఏదైనా డౌట్ కానీ ఇన్ఫర్మేషన్ కానీ కావాలంటే నాకు కమెంట్ చేయండి.
తప్పకుండా 100% నేను రెస్పాండ్ చేస్తాను. మంచి వీడియోతో మళ్ళీ కలుస్తాం. నమస్తే.